এহন যারা বিএনপি, বিএনপি গরে, তোরা হত্তুর আইস্যস দে বিএনপি গরে? আরে তোঁয়ার বাপ তো আঁই আছিলাম, বিএনপি তো আঁই গরাই। বিএনপি এহনো কি হঅর? এহনো মোদি যিয়ান হঅর, যার বাদে হনো হতা ন হঅর। তারার নেতা অলে কি হঅর? আঁই যে দেশত যাইয়ুম, আঁই যদি এই অনুকূল পরিবেশ ন অয়, আঁরে যদি ন হয়, তইলে আঁই দেশত যাইত ফাইত্তাম ন। অর্থাৎ ভারতর অনুমতি ছাড়া দেশত আইত ফাইত্তো ন। তইলে এহন আঁই যিয়ান অনরে হইতাম চাইলাম, ক্যাপ্টেন অলি হিসাবে সর্বপ্রথম বিদ্রোহ গরিলাম। জিয়াউর রহমান সাব ব্যস্ত আছিল সোয়াত জাহাজত্তুন অস্ত্র খালাস গরিবার লাই। তে যেত্তে রওনা অইয়ে, রওনা অইবার সময় তে নাই পাকিস্তানি অফিসার বেগ্গুনরে অ্যারেস্ট গরিলাম, উগ্গা অফিসার বাকি আছিল, লেফটেন্যান্ট কর্নেল আব্দুর রশিদ জঞ্জুয়া, আর বেগ্গুনরে অ্যারেস্ট গরি ফেলাইলাম। জিয়াউর রহমানরে যদি ফিরাই ন আইনতাম, 5 মিনিট পরে মারিয়া কর্ণফুলী নদীত ফেলাইতো। এহন যারা বিএনপি, বিএনপি গরে, তোরা হত্তুর আইস্যস দে বিএনপি গরে? আরে তোঁয়ার বাপ তো আঁই আছিলাম, বিএনপি তো আঁই গরাই। বিএনপি আঁই আর জিয়াউর রহমানরে। তোরা যদি আঁরে অস্বীকার গরস, তইলে তোরা বাপরে অস্বীকার গরস। বাপরে অস্বীকার গরিলে সরকারিয়াত কি হয়, আঁই ইয়ান ন হইয়ুম। আর আঁই তো মিছিলে যাইতাম ন। তো তোরা ক্ষমতাত যাই কি দিবি দে? চাঁদাবাজি গরিবি, মাস্তানি গরিবি, চট্টগ্রাম পোর্ট দখল গরি খাবি এবং ব্যাংকর গরিব মানুষর যে টিয়া পয়সা রাইক্যে, ইউন চুরি গরি খাইবো লাগে। তোরা দেশ চালানোর মতো কোনো ক্ষমতা তো নাই। তোরা তো আগে চালাইতে তো বেশি ন দেখে না, না ন দেখে? 2001-ত্তুন 2006 চালাইয়ে তো। তো বেয়াগ্গুন জেলত গিয়ে তো না, কিন্তু কর্নেল অলি তো ইনশাআল্লাহ জেলত ন যায়। আঁই প্রধানমন্ত্রী ন অই বুলি হাসিনা আঁরে তিনবার ইনকোয়ারি গরাইয়ে, পৃথক পৃথক। আলহামদুলিল্লাহ, আঁর নবীজির দয়া, হনো কিছু ন পায়। কিল্লাই? আঁই হনো হারাম রোজগার ন গরি। আঁই যিয়ান পাই ইয়ানে আঁই সন্তুষ্ট। আর আঁই মনে গরি যে আল্লাহ ইয়ানে বরাদ্দ রাইক্যে। আঁই হনো জিনিস অইলে হনো কিয়ার কাছে ন দুঁরি। আঁই দুঁরিলে মালিকর কাছে দুঁরি। এহন অনরা হইবেন আসলে, আনোয়ারার মধ্যে হনো রাস্তাঘাট আছিল না? ন আছিল। আস্তে আস্তে আঁই হইতে আছিলাম জামাতর আমিররে, সাইক্লোনর পরে এশিয়ান ডেভেলপমেন্ট ব্যাংকত্তুন আইস্যিল 136 কোটি টিয়া বরাদ্দ লইয়েরে। অর্থাৎ সাইক্লোনর যে সমস্ত এলাকা এফেক্টেড অইয়ে, এডে 136 কোটি টিয়া দিবো। ইবার মধ্যে আনোয়ারার রাস্তা ইনক্লুড গরি দিলাম, অন্তর্ভুক্ত গরি দিলাম। তারা হয় যে আইলে কেন রাস্তা গরিবে, এডে রাস্তা অইতো ন। আমার তোর টিয়ার দরকার নাই, তুই ফিরি যাবি। তুই রাস্তা গরিবি দে, আর আঁই যিয়ান চাই ইয়ান দি, তুই যিয়ান চাস ইয়ান দি ন। এডে আনিবো দে আঁর মানুষ, তোর মানুষ ন। আর তুই হনো মফতে টিয়া ন দিয়র, তুই সুদে টিয়া লাগাও তার কাছে। তো তোর বস আঁই, আঁর বস তুই ন। আঁই টিয়া লইয়ুম তোরত্তুন, রাস্তা আঁর যিবা সিলেক্ট গরি দিবো। ও ন দিয়েরে গেল গই। MD, Asian development bank MD telephone গইল্লো। গরিয়েরে হদ্দে আঁই মাফ চাই, অনে যিবা মনে হন ইবা রাস্তা গরন। আঁই হই রাস্তা ন দি রাস্তা ন গরি। আঁই আইলে দি রাস্তা গরি, আঁর নিয়ম অইলদে আইলে দি রাস্তা গরি। আনোয়ারার মানুষ ল্যান্ড অই আঁটন ছাড়া কোনোদিন তো জুতা লইয়া আঁটি ন পারবে, কি না? যদি পারে তাহলে কে এখন? ইয়ে না কইতাম চাইতে, আঁরা দেশর লাই হাম গরি। কিন্তু এখন বিএনপি যারা আছে, ইতারা নিজর লাই, নিজর বউফোয়ার লাই, ইতার বাদে কোনো হাম ন করে। চট্টগ্রাম পোর্ট খাইবার লাই ফোয়া লই গিয়ে। ফাইলে বউ বেচি ফেলাইবো, ফোয়া বেচি ফেলাইবো, কিন্তু পয়সা দরকার। এখন মোদির গোলাম অলর ভোট দিলে, আঁই যিয়ান স্বাধীনতা গেলাম, স্বাধীনতা আনতে আইবো না? আঁই বিএনপি ছাড়িলাম কিল্লাই? আঁই দেখি যে রুগী ইবা আর বাঁইচতো ন। বুড়া বুড়ি অলে হয়তো মরা বুয়ারে কাঁদি লাভ নাই। ইবারে খবর দিবে ল, জানাজা পড়াইয়ে। এখন বিএনপি জানাজা পড়াইয়ে খবর দিবে ল। ইবারে কাঁদি লাভ নাই। এখন যারা আল্লাহ, আল্লাহর রসুলর রাস্তাত কাজ গরিবো, চাঁদাবাজি ন গরিবো, মাস্তানি ন গরিবো, টেন্ডারবাজি ন গরিবো, ব্যাংকর টিয়া চুরি ন গরিবো, সুশাসন প্রতিষ্ঠা গরিবো, মাইয়াফোয়াল্লা চঁরির ব্যবস্থা গরিবো। কিয়া কিয়া হদ্দে বোরকা ফিঁদাইবো। আঁরা কি ঠেকাত ফদ্দি দে, তোঁয়ারা বোরকা ফিঁদাইবো না? তোঁয়ারা মনে হইলে ফিঁদিবি, মনে ন হইলে ন ফিঁদিবি। হদ্দে হিন্দু অলরে ইসলামী শাসন জারি গরিবো। হনে হইয়ে বেকুব অল? লেহাফরা ন জানো? আঁরা কিল্লা হিন্দু অলরে ইসলামী শাসন গরিবল্লা? আঁর নবী কি হইয়ে নে গরিবল্লা? যার যার ধর্ম অনুযায়ী ইতে চলিবো, বিচার গরিবো হনে? আল্লাহ রাব্বুল আলামিন। সুতরাং হনো ধর্মর উপর যারা ইসলাম ধর্ম মানি চলে, ইতে অন্য ধর্মর উপর হনোদিন আঘাত গরিত ন ফারে। আঁরা ইসলাম ধর্ম মানি চলি।